아, 얘기 좀 급하게 나오느라 내가 괜히 거짓말을 해서 미안해요 아, 아니요, 아니요, 괜찮아요 이렇게 거짓말이 거짓말을 낳더라고요 조금만 기다려요, 차에 신발 있어요 아니, 괜찮아요, 괜... 괜찮은데... 어휴... 아휴... 여기, 여기 발, 발 넣어 어, 괜찮아요, 제가 할게요 이 정도는 해줄 수 있잖아요 죄 지은 것도 아닌데 궁상맞게 맨발로 뛰쳐나옵니까? 나랑 밤새 있는 게 뭐 큰 죄도 아니고 괜한 오해 사기 싫다고요 알겠어요, 그러니까 빨리 신호요 아휴, 참... 신발하고 담요는 고마워요 몸이 으슬으슬해가지고 먼저 들어가 볼게요 아휴, 이건 갖다 줄 거 좀 내 신발로 좀 갖다 줄 수 이게 뭐야, 이게 다 커가지고 어머니? 어머니? 뭐, 뭐 하는 거예요? 궁시렁 될 거면 안 들리게 하던가 아휴, 진짜... 빨리 때려줘요 뭐 하는 거 아니지? 야, 너 안 들어가? 어... 나 부모님 계시다고 해가지고 가셨지? 난 집 가서 뵈야겠다 그... 신발 고맙다 형이 왜 고마워? 그럼 안 고마운 걸로 다음에 보자 내려줘요 좀 내, 내 발로 걷겠다고요, 내? 나도 내 발이 있으니까 이렇게 걸어 다니는 거 아닙니까? 제 발로 직접 걷겠다고요 내려줄게요 내려줘 아휴, 앉아 앉아 아휴, 고맙다 아휴, 고맙다 아주 그냥 지덕한 사랑을 하는구만 아휴, 부럽다 브라이데이